జై లింగో జై పేసతే నేను ఉట్నూరు మా ತರತರನ ವಾತ ಇದು ಜಾಗತಾಗ ಮಾವ ಕಿಲ್ಲಾ ಮಂತ ಕಿಲ್ಲತ ಸರೌಂಡಿಂಗ್ ಏರಿಯಾತಾಗ ಶಂಭು ಮಹಾದೇವ್ ಶಿವಲಿಂಗಂ ಅಂತ ಇದು ಜಾಗತಾಗ నేడు జంగులింగ దీక్షదారుకు నేడు నాటనూరు మా ఊరు జంగులింగ దీక్ష భక్తులకు జంగులింగ ఆధ్వర్యంగా నేడు ఇదే జంగులింగ దీక్ష పీఠాధిపతి కుమరా భగవంతరావు పటేల్ సాబ్న ఆధ్వర్యంలో నేడుగే మా శివలింగం నగా పాలాభిషేకం హోం యజ్ఞ మహాపూజ అని జెండత కార్యక్రమం పూజ అని పూజ తీసుకుని ఇగిన నేడు భిక్ష కార్యక్రమం అంతా జై జంగు జై లింగు జై పేసకి जय सेवा जय सेवा
थोड़े से पुण्य सरदोने वादळ मनी बापोरोन बेंदे सती में बड़ी बात है सबके साथ कर्म बुद्ध पेंडून जय सेवा रोता रायगडून जय सेवा जंगो लिंगोन जय सेवा काली कंकलेन जय सेवा मानवा धर्मत सरितो वारे मानवा धर्मत सरितो वारे